そしたらですね、講義に移りたいと思いますけど、簡単に先生の紹介をさせていただきます。先生は、ヨンソン先生は韓国のワイアンというですね、ユースウェザーミッションというところで大学の宣教チームですね、あちこち回りながら1000人、2000人、3000人ぐらいの集会をずっと導かれながらですね、その間を縫って、アラブ首長国連邦内、タイ内、中国のあちこち行かれて、また礼拝チームがないところで礼拝チームを作り上げていく、そのようなミニストリーをされております。またキャンパスワーシップというチームのリーダー、そしてインザシティというチームのリーダー、今はドンチュン教会の礼拝サミのリーダーをされておられます。今日も日曜日、明日もこちらで奉仕してくださいますけれども、クビになる覚悟でですね来られたということで、はい、犠牲的な本当に愛を持ってきてくださったのかなというふうに思います。それから今ハンオルン教会、ハンオルン学校というところですねの校長も教頭もされておられます。今日は今からですね、1時間ぐらいにわたってセミナーをしていただきたいと思います。じゃあこんにちは。こんにちは。 안녕하세요. 네, 반갑습니다. 오会いできて嬉しいです。 이렇게 귀한 자리에 함께해서 감사합니다. このような素晴らしい場所に招いていただいて本当に感謝です。 일본은 4번째 방문하였습니다. 日本は4回目ですけれども、 나고야 지역은 처음이고요. 名古屋この地方で初めてです。 처음 왔을 때 한국의 제주도 같은 느낌이 들었습니다. 最初こちらに来た時に昨日到着した時になんか韓国の最終島のようなそんなリゾートのような気持ちになりました。 여러분은 정말 아름다운 곳에 살고 계셔서 행복하시겠습니다. 皆さんはこのように美しい場所に住んでいらっしゃって本当に幸せかなと思います。 네. 이 시간 우리가 얘기할 것은 この時間お話ししたいことは、 하나님을 예배하는 것이 무엇인지에 대해서 이야기하고 싶습니다. 創造主を礼拝するということはどういうことかということを学びたいと思います。 제가 믿는 하나님, 그리고 私が信じている創造主、 여러분이 믿는 하나님은 皆さんが信じていらっしゃる創造主は 동일한 하나님이십니다. 同じ創造主です。 여러분 믿으십니까? 皆さん信じられますか？ 아멘. アメン。 말씀을 먼저 읽을까요? 御言葉を開いてみたいと思いますけれども、 성경책이 준비되신 분은 고린도후서 2장 12절에서 17절 말씀 보겠습니다. 聖書がある方は第2コリントの 고린도후서 2장 12절에서 17절. 2章の12節から17節、第2コリントの2章の12節から17節、創造主者聖書だと243ページになります。 한 절씩 제가 먼저 읽고 또 여러분이 같은 절을 각자의 나라 말로 얘기하게 봉독하겠습니다. 先生が韓国語で一節読んでくださったら同じところを皆さんが日本語でですね読んでいただけたらと思います。243ページですね。243ページの2章の12節から17節です。第2コリントの2章の12節から17節ですね。1節ずつお読みしたいと思いますけれども、前の先生が韓国語で読んでくださったら、私たちも同じ12節を日本語でという形で読んでみたいと思います。 제가 먼저 읽겠습니다. 先生から読まれます。 내가 그리스도의 복음을 위하여 드로아에 이름에 주 안에서 문이 내게 열렸을 때 私がキリストの福音を述べ伝えるためにトロアスへ行った時、主は伝道の門戸を開いてくださったが、 내가 내 형제 디도를 만나지 못함으로 내 심령이 편하지 못하여 그들을 작별하고 마게도냐로 갔노라. あなた方のところへ送っておいたテトスがまだ帰ってこなかったので、あなた方の問題がどうなったのか心配で、そこにいたたまれず、すぐ海を渡りマケドニア地方へ行った。 항상 우리를 그리스도 안에서 이기게 하시고 우리로 말미암아 각처에서 그리스도를 아는 냄새를 나타내시는 하나님께 감사하노라. しかし創造主は本当に素晴らしいお方である。創造主はいつでも私たちに勝利を与えてくださり、私たちによって素晴らしいことをしてくださる。それは創造主が私たちの福音宣教を用いてキリストの素晴らしさを香水のように香らせてくださるのである。 우리는
구원받는 자들에게나 망하는 자들에게나 하나님 앞에서 그리스도의 향기니 私たちは主を信じる人々の中でも主を信じない人々の中でもかぐわしいキリストの香りである。 이 사람에게는 사망으로부터 사망에 이르는 냄새요 저 사람에게는 생명으로부터 생명에 이르는 냄새라 누가 이 일을 감당하리요 主を信じない人たちにとっては死と滅びの香りに思われたが、主を信じる人たちにとっては命と救いの香りである。このような任務を果たすことのできる者は一体誰だろうか。 우리는 수많은 사람처럼 하나님의 말씀을 혼잡하게 하지 아니하고 곧 순전함으로 하나님께 받은 것 같이 하나님 앞에서와 그리스도 안에서 말하노라 私たちは創造主の言葉をごまかして売ったりせず、また創造主によって任命されたものとして真心から創造主の御前でキリストのメッセージを語るのである。アーメン。 잠시 기도하겠습니다 お祈りいたします。 하나님 감사합니다 天のお父様、ありがとうございます。 하나님은 여전히 살아계십니다 創造様、あなたは今も生きておられます。 한국에서도 일본에서도 하나님은 예배받으시기 합당하신 분이십니다 韓国でも日本でもあなたは礼拝を捧げるにふさわしいお方です。 하나님을 예배하기 원합니다 あなた様を礼拝したいと思います。 하나님을 더욱더 사랑하기 원합니다 創造主あなた様をもっと愛したいと思います。 하나님의 말씀대로 살기 원합니다 あなたの御言葉通りに生きたいと思います。 이 시간 이 세미나를 통해서 하나님 함께하여 주시옵소서 このセミナーにあなたが共にいてくださいますように、 우리로 깨닫게 하시고 私たちに気づきを与えてくださり、 우리의 마음이 열리게 하시고 私たちの心が開かれて、 또 순종하여 살 수 있도록 도와주세요 またそこに従って生きていくことができますように助け導いてくださ 이 い。 시간을 하나님께 こ 맡겨드립니다 の時間あなたにお委ねします。 예수 그리스도의 이름으로 イエス・キリス 기도드립니다 トの名前を通してお願いいたします。 아멘 저는 지금 대한학교에서 교감 선생님으로 있습니다 私はフリースクールで今は教頭として講師をさせていただいています。 제가 있는 학교는 고등학생들이 학교를 적응하지 못해서 오는 아이들입니다 私が今使えているフリースクールは高校生が特に学校生活適応できない子どもたちが来ている学校です。 이 아이들의 대부분은 가정에서 사랑을 받지 못했습니다 この学生のほとんどは家で家庭で愛を受けることはできませんでした。 그 누구한테도 인정받지 못하는 아이들이었습니다 誰にも認められないようなそのような子どもたちでした。 수업이 끝나면 다 같이 밖에 나가서 담배를 피는 아이들이었습니다 授業が終わればみんな外に行ってタバコを吸うようなそのような学生たちでした。 이 아이들에겐 꿈이 없었습니다 彼らには夢がありませんでした。 이런 아이들과 함께 1년의 시간을 보냅니다 そのような子どもたちと1年間過ごします。 하지만 이 아이들에게 예수 그리스도에 대해서 제가 직접적으로 말하지는 않습니다 彼らに対して私がイエス・キリストについて直接的なことは話しません。 다만 이 아이들을 사랑과 관심으로 아이들을 돌봅니다 ただ、関心とそして、愛によって彼らを育て上げていきます。 하지만 이 아이들은 일반 학교와 대안학교가 다르다는 것을 압니다 でも彼らは普通の学校とフリースクールが違うんだということが分かります。 저와 선생님들이 자신을 사랑하고 있다는 것을 알고 있습니다 フリースクールの彼らは私たちに対して先生とまた教頭先生が愛してくださってるんだということを感じることができます。 더 놀라운 것은 내가 예수님에 대해서 말하지 않아도 이 아이들은 내가 예수님을 믿고 있고 예수님을 사랑하는 사람이라는 것을 알고 있습니다 私が直接イエス・キリストの話をしなくても彼らは私がイエス・キリストを信じているものですし、またイエス・キリストを信じる者はどういう生活かということも見ています。 이런 아이들에게 1년이라는 시간 동안 그 예수님이 아닌 사랑으로 이 아이들을 돌볼 때 이 아이들의 삶이 바뀌기 시작합니다 彼らに対してイエス・キリストという言葉を直接言わなくても、そのイエス・キリストの愛を持って育てていくときに彼らの生活が変わっていく姿を見ることができます。 전혀 꿈이 없던 친구들이 꿈을 갖기 시작합니다 全く夢がなかった彼らが夢を持ち始めます。 웃음을 잃었던 아이들이 웃기 시작합니다 また笑顔を失っていた子どもたちが笑顔を取り戻していきます。 마음을 닫았던 아이들이 마음을 열어 이야기하기 시작합니다 心を閉ざしていた子どもたちが心をだんだん開いていきます。 제가 이 아이들에게 했던 것은 그리스도의 사랑으로 사랑한 것뿐입니다 私が彼らに対してやったことはキリストの愛で彼らを愛することだけでした。 이 아이들에게 제가 교회를 나오라고 직접 얘기하지 않았습니다 私は彼らに対して教会に来なさいと直接は言いません。
그럼에도 불구하고 이 아이들이 교회를 나오기 시작합니다. でも彼らは自然に教会に出てくるようになりました。 그 이유는 무엇입니까? その理由は何でしょうか。 이 아이들이 저의 삶을 통하여서 예수님을 보았기 때문입니다. 彼らは私たちの生活を通してイエス・キリストの姿を見たからです。 가장 능력 있는 복음의 힘, 복음의 힘은 말이 아니라 행동한 삶입니다. ですから一番力強い福音の力というのは言葉ではなくて私たちの生き方です。 우리가 사는 세상에 말이 아닌 삶으로 사는 그리스도인으로 충만하다면 이곳은 바로 천국일 것입니다. もし私たちがこの生活する中でクリスチャンが言葉だけではなくて本当に変えられた生活で全員がそういうことをしているならばここがおそらく天国になるだろうと思います。 근데 문제는 우리가 말하는 것처럼 살지 못하는 게 문제입니다. でも問題は私たちが話すことと同じように生活ができないところが問題です。 말하기는 쉽지만 살기는 어렵습니다. 話すことは簡単ですけれどもそんなに生きることは難しいことです。 우리가 웃으면서 친절하게 사람을 대할 수 있지만 우리가 그 마음으로 그 사람을 사랑하기는 어렵습니다. 私たちは笑顔で誰かに対して親切にすることはできるかもしれませんけども心の底から相手を愛してそれに対することは難しいことです。 우리가 하나님을 예배하는 것도 마찬가지입니다. 私たちが創造主を礼拝することも同じようなものです。 하나님 말로 얼마든지 사랑한다 얘기할 수 있습니다. 私たちも言葉で創造主を愛しますとどれだけでも言うことができます。 하지만 우리의 삶으로 하나님을 사랑하는 것은 어렵습니다. でも私たちの生き方でイエス・キリストを愛することを表すことは難しいことです。 삶으로 산다라는 것은 그만큼의 책임이 필요하기 때문입니다. 生き方を通して表すということはそれだけ責任が伴うことです。 하지만 그런 삶으로 사는 하나님을 예배하는 사람이 있다면 그 사람을 통해 변화가 일어날 것입니다. でもその生き方を通して創造主を表す方がいるならばそれが多くのものを変えていきます。 하나님은 마음의 중심을 보시는 분이십니다. 創造主は私たちの心の一番中心を見ておられる方です。 그 마음 가운데 함께 하시는 분이십니다. その心の中に共にいてくださるお方です。 하나님이 함께 하실 때 놀라운 변화가 일어납니다. 創造主が共にいてくださるならば驚くべき変化が起こります。 하나님은 살아계시기 때문입니다. 創造主は今も生きておられるからです。 여러분도 하나님이 살아계심을 믿으십니까? 皆さんも創造主が生きておられることを今も信じていらっしゃいますでしょうか。 아멘. アーメン。 그 살아계신 하나님 때문에 매주 예배가 행복하고 즐겁습니다. 私も今も生きておられる創造主がいらっしゃいますから毎週毎週の礼拝が楽しくそして感動的です。 여러분은 매주 하나님께 드리는 예배가 행복하고 즐거우십니까? 皆さんは毎週捧げられる礼拝が幸せでそして、素晴らしい時間になっているでしょうか。 우리 안에 감사와 즐거움이 없는 예배는 위험한 예배일 수 있습니다. 私たちの中に感謝とそして、素晴らしさがあふれていない礼拝は危険信号です。 우리 안에 협력하고 또 서로 사랑하는 예배가 없는 예배 또한 위험한 예배일 수 있습니다. 私たちがお互い助け合いながらまた、愛を示すそのような礼拝でなければそれもまた危険信号です。 우리가 예배한다고 하지만 어쩌면 우리가 하나님을 예배하지 않고 예배를 예배할 수 있기 때문입니다. 私たちがそのような危険な礼拝をするならばですね、創造主を礼拝するんじゃなくて礼拝を礼拝しているそのような形になってしまいます。 보이는 것이 전부가 아닙니다. 見えるものが全てではありません。 보이지 않는 더 중요한 세계가 있습니다. 見えないもっと大切な世界があります。 하나님은 영이십니다. 創造主は霊的なお方です。 영이신 하나님을 예배하는 데 있어서 중요한 것은 보이지 않는 부분일 수도 있습니다. 霊的であられる創造主を礼拝することで一番大切なのは見えないところかもしれません。 우리의 예배 안에 기쁨과 감사가 있을 때, 우리 안에 하나님으로 인한 기쁨과 감사가 있을 때 우리의 예배는 당연히 기쁨과 감사가 있습니다. 私たちの中に感謝と喜びがあるならば私たちが捧げる礼拝も感謝と喜びにあふれるそんな礼拝になることができます。 하나님을 예배하는 것은 우리의 일이 아닙니다. 짐이 아닙니다. 創造主を礼拝することは仕事ではありません。また重荷でもありません。 하나님을 예배하는 것은 하나님을 사랑하는 우리의 자연스러운 고백입니다. 礼拝というのは創造主を愛する私たちの自然的な告白の一つです。 하나님을 사랑하는 것을 사랑하는 사람에게 사랑을 고백하는 것을 일로 여긴다면 그것은 사랑이 아닐 수 있습니다. 皆さんが愛する方に愛するということを仕事だと思ったらそれは愛ではないかもしれません。 하나님 사랑하는 것, 하나님께 예배드리는 것이 일처럼 느껴지시는 분들 계십니까? もし皆さんの中でその礼拝することに対してそれが仕事だと思っていらっしゃる方いらっしゃるでしょうか。 내 안에 하나님 사랑에 대해서 다시 한번 돌아볼 때입니다.
そういう方がいらっしゃるならば、私たちの中にあるその創造主に対する愛をもう一度確認する時間かと思います。 옆에 있는 분에게 한번 물어보시겠어요? 당신은 하나님을 사랑하십니까? 横のいらっしゃる方にちょっと質問してくださいますか。あなたは創造主を愛していらっしゃいますか。どうぞ。 이곳에 계신 모든 분들은 다행히 하나님을 사랑하는 분들 같습니다. 感謝の中にここにいらっしゃるほとんどの方全員がですね、創造主を愛していらっしゃる方だかなと思います。 여러분의 얼굴 표정을 보면 알 수 있을 것 皆 같습니다. さんの顔の表情を見るとそれを知ることができます。 한번 옆에 있는 분들 한번 보시겠어요? 横にいらっしゃる方を見つめていただけますか。 하나님을 예배할 때 하나님께서 우리에게 은혜를 주십니다. 私たちはそのような思いで礼拝するときに創造主は私たちに恵みを与えてくださいます。 하나님은 거룩하신 분이기도 하지만 우리에게 기쁨을 주시는 기쁨을 주시는 분이기 때문입니다. 創造主は清いお方でもありますけれども、私たちに喜びを与えてくださるお方でもあります。 그래서 예배할 때 우리는 하나님 때문에 행복할 수 있습니다. 私たちが本当に礼拝を捧げるときに創造主によるその幸せを感じることができます。 그런 하나님을 예배하는 사람들은 우리가 부인할 수 없는 영향력이 있습니다. 私たちがそのように礼拝を捧げるときに私たちは拒否することができないそのような影響力を私たちに与えていきます。 대안학교에서 아이들에게 예수님에 대한 이야기를 하지 않아도 그 아이들이 하나님의 사랑을 알았던 것처럼 そのフリースクールの学生たちが私がイエス・キリストについて直接話さなくても彼らがイエス・キリストについて知りまた気づいたように 우리가 예수님을 사랑하면 우리의 삶이 예수님을 말하게 됩니다. 私たちが創造主を愛するならば私たちの生き方も創造主に似たものイエス・キリストに似たものへと変えられていきます。 하지만 세상을 사랑하는 사람은 세상에 그 사람을 통해서 세상을 볼 수 있습니다. でも私たちがそのように創造主に対する生き方ではなくて世の中的な生き方をするならばそれは世の中的な影響を受けるしかありません。 저는 커피를 좋아합니다. 私はコーヒーが大好きです。 여러분 커피 좋아하세요? コーヒー好きでしょうか。 2년 전에 저는 커피 학원에서 커피를 배웠습니다. 私は2年前コーヒーが好きでコーヒーの学校ですね塾に行ってコーヒーについて学びました。 바리스타 2급 자격증이 있습니다. バリスタ2級の資格も持っています。 카페 라떼 아트도 조금 할 수 있습니다. カフェラテなコーヒーアートもちょっとできます。 지금은 잘 못합니다. 今はもうちょっとできないかもしれませんけれども 커피를 너무 좋아해서 커피 학원에서 하루에 3시간씩 커피를 내렸습니다. コースのコーヒー学校で1日3時間一生懸命コーヒーを注ぎました。 커피의 향기는 아주 진하고 좋습니다. コーヒーのこの香りは濃くてすごくいいですね。 커피를 사랑하게 되면 모든 것이 커피처럼 보입니다. コーヒーを愛するならば全てのものがコーヒーに見えてきます。 그렇게 3시간 커피 커피를 내리고 나면 커피를 내리고 집에 오면 제 옷에서 커피 향이 납니다. そのコーヒーの学校に行って帰ってくると私の洋服ではコーヒーの香りが詳しい香りが匂うことができます。 그래서 사람들이 제가 어디 갔다 왔는지를 압니다. ですから周りの人たちは私がどこに行ってきたのかがすぐ分かります。 제가 무엇을 좋아하는지도 압니다. 私が何を好きかも分かります。 제가 말해서 할까요? 私が話したからでしょうか。 아니요. 그들은 향기로 알 수 있습니다. 彼らは私が着ている洋服の靴の香りを匂っただけです。 그리스도인은 그리스도의 사람이라는 뜻입니다. キリスト者、キリスト人というのはキリストの人という意味です。 그리스도의 제자입니다. キリストの弟子です。 그리고 예수님을 사랑하는 사람입니다. イエス・キリストを愛する人です。 그런 사람에선 자연스럽게 그리스도의 향기가 나게 되어 있습니다. その人たちからは自然にキリストの香りが出てくるようになっています。 그리스도의 향기는 정말 아름답습니다. キリストの香りは本当に美しいものです。 세상을 변화시키는 힘이 있습니다. 世界を変えていく力を持っています。 여러분에게서는 그리스도의 향기가 나십니까? 皆さんはキリストの香りが今出ているでしょうか。 이 앞에 있지만 벌써 그리스도의 향기가 나는 것 같습니다. 今私は前に言いますけど皆さんの中からキリストの香りが中に匂うような気がします。 하지만 우리에게
우리 스스로는 압니다. でも私たち自分自身のことをよく分かっている。 내가 얼마나 그리스도를 사랑하는 사람인지 私自身がどれだけキリストを愛しているものかという自分自身が分かっています。 아니면 내가 적당히 그리스도를 사랑하는 사람인지 もしくは適当にイエス・キリストのことを愛している人か。 이것은 우리가 흉내내고자 해도 흉내낼 수 없는 것입니다. これは私たちが何か真似をしようとしてもできないものです。 예수님을 진짜 사랑할 때만이 나오는 냄새입니다. 本当に心からイエス・キリストを愛するときに出てくるそのような香りです。 그것이 그리스도의 향기입니다. これがキリストの香りと言われるものです。 예배도 마찬가지입니다. 礼拝も同じものです。 우리가 예수님을 사랑하면 私はイエス・キリストを愛するならば 우리가 찬양을 하든 우리가 일상을 살아가든 우리에게서 예수님 향기가 나오게 되어 있습니다. そのような方は私たちが賛美をしても礼拝をしてもまた日常生活にいてもどこにいてもキリストの香りが出てくるということです。 우리는 예배를 주일날 교회당에서 드리는 것만을 예배라고 생각합니다. 私たちはその日曜日その礼拝だけが礼拝だと思っています。 하나님이 일주일에 1시간 예배 드리는 것만으로 충분하다고 생각하실까요? じゃあ想像しは私たちが1週間に1時間だけ礼拝を捧げればそれで十分だと想像しは思われるでしょうか。 예배는 하나님과 함께하는 것입니다. 礼拝というのは創造主と共にいることです。 하나님과 대화하는 것입니다. 創造主と対話をすることです。 그런데 일주일에 한 번이 충분하다고 생각하십니까? じゃあそのような、観点から見ると1週間に1回で十分でしょうか。 그렇다고 우리가 교회에서만 살 수는 없습니다. だからといって私たちはずっと教会の中にいるわけにはいきません。 우리는 일상생활에서 돈도 벌어야 하고 또 친구도 만나야 합니다. 私たち日常生活の中でお金を稼がないといけませんし、また友達とも会わなければいけません。 커피도 마시고 영화도 봐야 합니다. コーヒーも飲んだりまた映画も見なければいけません。 그럼 우리는 어떻게 하나님을 매일같이 우리가 사랑하는 하나님을 매일같이 예배할 수 있을까요? どうすれば私たちが愛している創造主を毎日礼拝することができるでしょうか。 우리 마음 안에 예수님 계시면 우리는 이미 그리스도의 거룩한 성전입니다. 私たちの中にイエス・キリストがおられるならば私たちの中が主の宮、清い主の宮となることができます。 내 안에 계신 예수님을 늘 섬기는 마음으로 살아가면 우리는 주님을 예배하는 것입니다. 私たちの中にいらっしゃるイエス・キリストに仕える思いで毎日過ごすならばそれが礼拝になります。 내 안에 계신 예수님을 자랑하고 내 안에 계신 예수님을 사랑하면 우리는 그 예수님을 예배하는 것입니다. 私たちの中にいらっしゃるそのイエス・キリストを自慢しまたそのお方を愛しながら生きるならばそれが礼拝になります。 이것은 특별한 교단만이 혹은 한국만이 가지는 독특한 방법이 아닙니다. これはどっかの教団とかもしくは韓国が持っているそのような独特な方法ではありません。 저는 한국에서 보수적인 장로 교단에서 자라왔습니다. 私は韓国で、保守的なその長老教会の教団の中で育ってきました。 하지만 그곳에서도 동일하게 예수님을 예배하는 것은 우리의 삶이라고 얘기합니다. そのようなところでも私たちがイエス・キリストを愛して生きるその生き方が礼拝になると語っています。 우리의 매일의 삶을 통해서 우리는 하나님을 예배할 수 있습니다. ですから私たちは毎日の生活を通して創造主を礼拝することができます。 예수님이 우리에게 말씀하신 대로 살아갈 때 イエス・キリストが語られたように私たちが生きるときに 예수님이 원하시는 것들, 예수님의 가치대로 살아갈 때 イエス・キリストの価値観を持って生きるならば 예수님을 자랑스러워할 때 イエス・キリストを自信を持って自慢を持って語るならば 정직하게 살아갈 때 また正直に生きるならば 그리고 이웃에게 친절할 때 また隣人を愛するならば 도움이 필요한 사람들에게 도움을 줄 때 助けが必要な人に助けをあげるときに 마음으로 상대방을 사랑할 때 心から相手を愛するときに 우리는 예수님처럼 사랑하는 것입니다. 私たちはイエス・キリストのように生きているわけです。 그것이 예수님을 사랑하는 そ 것입니다. れがイエス・キリストを愛するということです。 그것이 예수님을 예배하는 것입니다. それがイエス・キリストを礼拝するということです。 그리스도인은 예수님의 제자라는 뜻입니다. キリスト人というのはイエス・キリストの弟子という意味でもあります。 제자라는 말은 선생님을 존경하고 사랑한다는 의미입니다. 弟子というのはその師匠を愛しまたそこに似たものとなっていくという意味です。 그 선생님처럼 살기 원하고 선생님이 가르쳐준 대로 가르치길 원하는 사람입니다. その師匠が生きたように同じように生きまた師匠が教えたように私も次の人に教えるそのような思いも持っています。 그런 사람이 진짜 제자입니다. それが本当の弟子です。 우리가 예수님을 사랑할 때 마찬가지로 우리가 예수님의 제자라고 할 때 우리는 예수님을 자랑하고 예수님에 대해서 가르치는 것은 지극히 정상적인 것입니다.
私たちがイエス・キリストの弟子と呼ばれるときには、イエス・キリストを自慢する、そしてイエス・キリストの教えをまた教えていくことは非常に自然的なものです。 예배라는 의미는 예배라는 의미는 하나님을 섬긴다, 하나님을 섬긴다라는 의미가 있습니다. 礼拝という意味の中には、創造主にお仕えするというそのような意味もあります。 찬양이라는 의미 또한 하나님을 칭찬하다, 하나님을 자랑하다라는 의미가 있습니다. 賛美という意味にも、創造主を褒めたたえる、また自慢する、そのような意味も含まれています。 우리가 하나님을 자랑하고 우리가 사랑할 때 우리는 하나님을 찬양하는 것입니다. 私たちが創造主を愛し、またそこに自慢する思いを持って生きるならば、それがまた礼拝、また賛美になるわけです。 그렇게 우리가 하나님을 찬양할 때 그 찬양은 하나님을 섬기는 우리의 예배이기도 합니다. またそのような思いで私たちが賛美をするならば、それはまた創造主にお仕えするそのような賛美になることもできます。 그렇다면 우리가 일주일에 한번 여기서 찬양하는 것뿐만이 아니라 우리는 우리의 삶으로 하나님을 예배할 수 있는 것입니다. またそのような観点で見ると、私たちは1週間に1回ここに来て創造主を賛美するだけではなくて、日常生活で賛美し、また礼拝することもできます。 여러분들도 매일 하나님께 예배 드리시겠습니까? 皆さんも毎日創造主に礼拝を捧げたいですか？ 그런 예배를 드린 이후 주일날 1시간 예배를 드릴 때 그 예배는 정말 놀라운 은혜가 있습니다. 皆さんがそのような日常生活でその礼拝の姿を持って生きられるならば、日曜日にその誠実に集まってやるその礼拝は本当に驚くべき恵みがあります。 주일 예배가 힘들고 재미가 없고 은혜가 없는 이유는 その誠実礼拝が面白くなく、また疲れて負担になるそのような理由は、 우리 일상의 삶에 은혜가 없기 때문입니다. 私たち日常生活の中に恵みがないからです。 주일 예배는 우리 일상의 우리의 삶을 나타내는 하나의 지표입니다. その誠実礼拝のその1時間は私たちの1週間の生活を表す姿でもあります。 하지만 주일 예배 안에 하나님의 은혜가 있을 때 우리는 평일의 삶에서도 하나님의 은혜를 경험할 수 있습니다. また私たちがもしその1週間に1回の礼拝の中で素晴らしい恵みを体験するならば、逆に1週間の平日の生活も礼拝した生活を送ることができます。 그래서 우리는 열심히 예배드려야 되고 열심히 살아야 합니다. ですから私たちは一生懸命礼拝をしなければいけませんし、一生懸命生き方を通して礼拝しなければいけません。 그것이 하나님이 원하시는 예배입니다. それが創造主が求めておられる礼拝です。 옆에 있는 분에게 얘기합시다. 우리의 일주일의 모든 삶으로 하나님을 예배합시다. じゃあ横の方に今宣言しましょう。私たち1週間の生活を通して主を礼拝しましょう。ではどうぞ。 성경을 통해서 그리스도의 향기라는 이야기를 했습니다. この聖書の中にはキリストの香りという言葉が出てきています。 향기는 보이지 않습니다. 香りは見ることができません。 또 가둬둘 수 없습니다. またそこに何か埋め込むこともできません。 잡을 수 없습니다. また掴むこともできません。 이곳에 한 사람이라도 이곳에 한 분이 방귀를 낀다면 절대 감출 수 없습니다. この中でもし誰かがですね、おならを振ったならば、それを隠すことはできません。 말하지 않지만 우리 모두는 알 수 있습니다. 話はしませんけども、皆さんそれを知ることができ 위험합니다. ます。危ないです。危険です。 하지만 그래서 능력이 있습니다. そこに力があるわけです。 우리가 그리스도의 향기로 살 때 우리의 삶에 능력이 힘이 생길 겁니다. 私たちはキリストの香りとして生きるときに同じような力を持って生きることができます。 우리의 찬양이 그리스도의 향기처럼 울려 퍼질 때 그 찬양에 힘이 있습니다. 私たちが捧げるその賛美が創造主の力として捧げられるときに、そこにまた力が与えられます。 보이지 않습니다. 하지만 미안하세요? 약하지 않습니다. でも弱くはありません。 하나님의 방법입니다. これが創造主の方法です。 절대 강하다고 강한 것이 아닙니다. 強いからといって強いわけではありません。 보이지 않는 힘이 이 세계를 움직입니다. 見えない力がこの世界を動かしています。 하나님은 영이십니다. 創造主は霊なるお方です。 영이신 하나님은 이 모든 나라를 주관하십니다. その霊的なお方がこの世界全てを支配しておられます。 그런 하나님께 예배를 드리기 위해서 우리는 이 자리에 모였습니다. 私たちそのようなお方を礼拝するためにここに集まりました。
그래서 보이는 것뿐만이 아니라 보이지 않는 것에 더 우리가 마음을 두어야 합니다. 우선순위를 두어야 합니다. 私たちは見えるものより見えないものにもっと力を注がなければいけません。 보이는 것은 사람들을 쉽게 속일 수 있습니다. 見えるものは人を騙すことができます。 하지만 보이지 않는 것은 하나님을 속일 하지만 하나님을 속일 수는 없습니다. でも創造主を騙すことはできません。 우리는 하나님 앞에 진짜 가짜가 아닌 진짜가 되어야 할 것입니다. 私たちは創造主の前で偽物ではなくて本当の礼拝者になる必要があります。 매주 하나님께 드리는 나의 예배가 진짜인지 우리는 물어봐야 할 것입니다. 스스로에게. 私たちは自分自身に対しては毎週毎週捧げているその礼拝が創造主の前で本当かどうか皆さんが自分で考える必要があります。 사람들은 쉽게 우리에게 칭찬을 합니다. 人々は簡単に私たちを見て、褒めます。 찬양 좋았습니다. 賛美が良かったです。 은혜로웠습니다. 恵みがたくさんありました。 그렇다고 하나님이 하나님이 기뻐하시는 예배 꼭 기뻐하시는 예배는 아닙니다. だからといって創造主も必ずそのような思いを持っていられるかというとそうではないかもしれません。 하나님이 기뻐하시는 예배가 되기 위해서는 創造主が喜ばれる礼拝になるためには 하나님이 중요하게 생기는 것을 알아야 합니다. 創造主が大切だと思うことを大切にしなければいけません。 하나님이 중요하게 생각하는 것은 우리의 마음의 중심입니다. 創造主が一番大切だと思っておられるのは私たちの心の中心がどこにあるかということです。 마음의 태도입니다. 心の態度です。 찬양을 한 곡을 하든 10곡을 하든 그건 중요하지 않습니다. 賛美を1曲するか10曲するかそれは関係ありません。 우리가 5분 찬양을 하든 1시간 찬양하든 2시간 동안 중요하지 않습니다. 私たち5分賛美しようがまた1時間賛美しようがそれは重要ではありません。 이곳에 10명이 모였든 100명이 모였든 그것 또한 중요하지 않습니다. ここに10人集まったとしても100人集まったとしてもそれも関係ありません。 중요한 것은 그 예배 안에 그 곳 안에 하나님이 계시느냐가 중요합니다. 大切なのはその礼拝の中に創造主がいらっしゃるかということが大切です。 하나님을 전심으로 사랑하는 사람과 함께 하십니다. 創造主を心から愛する人々と共におられます。 두세 사람이 내 이름으로 모일 때 내가 너희와 함께 하겠다고 말씀하십니다. 2人3人主の皆で集まるときにそこに私は共にいると言われました。 하나님이 안 계신 예배를 하나님이 안 계신 예배를 우리도 드릴 수 있습니다. 私たちも創造主がいらっしゃらない礼拝を捧げることもできます。 하나님은 보이지 않기 때문에 쉽게 우리는 하나님이 계신지 안 계신지 모르고 예배를 드릴 수 있습니다. 創造主は目に見えない方でありますから私たちがいらっしゃるかいらっしゃらないかそのようなことを考えながらまた礼拝することもできます。 그렇다고 하나님이 여기 앉아 계시네 저기 앉아 계시네라고 우리는 볼 수 있지는 않습니다. でも私たちは創造主はここにいらっしゃるねあそこにいらっしゃるねということもできません。 하지만 성경의 말씀을 통해서 우리는 알 수 있습니다. でも私たちはその聖書の御言葉を通して知ることができます。 하나님을 사랑하는 자, 創造主を愛する者、 하나님의 이름을 의지하는 자, 創造主の名前に頼る者、 하나님을 갈망하는 자들과 創造主に上乾く者、 하나님과 함께 하십니다. そのようなものと共にいてくださいますと書いてある。 하나님이 함께 하시는 예배를 들으시겠습니까? 創造主が共にいてくださるその礼拝を捧げたいと思われますか？ 아니면 사람들의 귀를 즐겁게 하는 예배를 들으시겠습니까? もしくは人々の耳障りの良いその礼拝を捧げたいと思っていらっしゃいますか？ 세상 사람들 일반 연주자들도 찬양을 연주할 수 있습니다. 一般の普通のノンクリスチャンの演奏者もこの賛美をすることができます。 그들이 우리보다 더 연주를 잘할 수 있습니다. もしかするとそのような彼らがもっと上手に礼拝するかも賛美するかもしれません。 음악을 통해서 우리에게 감동을 줄 수도 있습니다. 音楽を通して私たちに感動を与えるかもしれません。 하지만 그렇다고 그들이 하나님을 예배하는 것은 아닙니다. でもそれが礼拝かというとそうではありません。 음악을 잘 못할지라도 音楽をできないだと言っても 우리의 음악적인 감동이 없을지라도 また私たちに音楽的な感動がないとしても 우리 마음으로 하나님을 찬양할 때 우리는 하나님을 예배하는 것입니다. 私たちが心から礼拝するときにそれは創造主を礼拝することにつながっていきます。 여러분은 어떤 것을 먼저 선택하시겠습니까? 皆さんどちらをまず選ばれますでしょうか？ 끊임없이 우리는 스스로를 우리의 마음을 돌아보아야 합니다. 私たちは自らの心をいつも考えておかなければいけません。 하나님을 예배할 것인지 사람을 예배할 것인지. 創造主を礼拝するものかもしくは人々を礼拝するものか。 하지만 아무도 교회에 와서 사람을 예배하고 싶지는 예배하려 하지 않습니다. 誰もここに教会に来て人々を礼拝しようとは思いません。 하지만 나도 모르게 하나님이 빠진
예배를 드릴 수 있습니다. でも私たちも知らない間に創造主がいらっしゃるなら礼拝を捧げることもあります。 그것을 우리는 경계해야 합니다. それについて私たちいつも警戒しながら心をきちんとしておかなければいけません。 그래서 이 시간에는 두 분씩 짝을 지어서 잠시 이야기하는 시간을 갖기 원합니다. この時間ちょっと特別な時間を持ちたいと思います。2人ずつ組になってちょっとお話を分かち合う時間を持ちたいと思います。 평상시 나는 하나님을 마음으로 하나님을 예배했는지 아니면 예배를 못 드렸다면 왜 못 드렸는지 私たちが日常生活の中でどのように創造主を礼拝しているのか、もしくは礼拝していなかったらなぜそのようなことになっているのか。 이 시간 두 분씩 그동안 내가 하나님을 두 분씩 서로 이야기하고 서로의 기도 제목을 나누고 잠시 기도하는 시간을 서로를 위해서 같이 기도하는 시간을 가졌으면 こ 좋겠습니다. の時間を2人組んでいただいてですね、そしていろんなその礼拝に対しての思いを分かち合っていただいて、祈祷課題も分かち合っていただいて、短い時間ちょっとお互いのために祈る時間を持ちたいと思います。 두 분이 아니어도 좋습니다. 세 분이어도 좋습니다. 2人でなくて 함께 も3人 모여서 でも結構ですので、ちょっとその場で組を作っていただいて、 네, 시작하겠습니다. じゃあ서로 같이 이야기 잘 나누셨습니까? 自分たちの皆さんの礼拝について本当に分かち合いをされたでしょうか。 하나님을 사랑하는 사람들 이곳에 하나님을 사랑하는 분들이 함께하는 자리라고 저는 믿습니다. ここに創造主を愛する方が集われたと本当に信じます。 혼자 하나님을 섬기고 또 사랑하는 건 어렵습니다. 一人で創造主に仕えて創造主を愛することは難しいことです。 하지만 함께 우리가 하나님을 사랑하고 예배하는 건 좀 더 쉬울 수 있습니다. でも共に集まって創造主を礼拝することはもう少し簡単かもしれません。 우리는 연약한 사람입니다. 私たちは弱い存在です。 하루에도 수없이 우리의 마음이 변화합니다. 私たち一日何回も私たちの心は揺り動かされます。 기쁘기도 하고 슬프기도 하고 죄도 짓습니다. 喜んだり悲しんだり時には罪も犯します。 그런 우리 혼자서 하나님을 예배하고 하나님을 섬긴다는 건 어려운 일입니다. ですから私たち一人ぼっちで礼拝するというのは非常に難しいことです。 하지만 교회와 공동체가 필요한 이유는 공동체는 이러한 우리의 부족함을 세우도록 하나님께서 주신 선물입니다. でも教会また共同体が必要な理由は私たち弱い部分をお互い助け合って立て上げていく存在だということです。 교회를 사랑하고 또 이곳에 교회를 사랑하고 성도님들을 사랑할 때 우리 안에 온전함이 있습니다. 私たちが教会を愛し、そして教会にお互いを愛するときにそこに主の完全さが現れてきます。 기도가 필요할 때 서로 기도 제목을 나누고 기도하는 것은 서로를 강하게 해주는 힘이 됩니다. お互いの祈祷課題を分かち合って、またお互いのために祈るということはお互いを強め合うそのような機能でもあります。 성경에 삼겹줄은 쉽게 부러지지 않는다고 얘기합니다. 聖書にも三つ折りの糸は簡単には切れないと書かれています。 하나님께서 이 교회와 이 공동체를 삼겹줄로 묶어주셨습니다. 私たちのこの教会の一人一人を三つよりの糸として私たちを作ってくださいました。 서로를 위한 기도가 풍성할 때 우리는 그 안에 하나님의 사랑을 경험할 수 있습니다. お互いのに祈るその祈りが豊かになるときに私たちの共同体も豊かに祝福されます。 서로 많이 기도해 주십시오. お互い、たくさん祈り合うそのような教会になりたいというふうに思います。 아멘 계십니까? アーメンでしょうか。 이곳에 오기 전에 한국에서도
찬양 인도자들 대상으로 한 강의를 하고 왔습니다. ここに来る前、韓国で、賛美リード者のための学校でそこで講義をしてからこちらに来ました。 한국에서도 하나님을 사랑하고 하나님을 예배하는 사람들이 많습니다. 韓国にも創造主を愛してまた創造主を礼拝する方々たくさんいます。 이번에 강의했던 참석자는 단 4명이었습니다. 韓国で行ったそのセミナーの参加者はたったの4人でした。 이제 막 고등학교를 졸업하는 학생들이었습니다. 彼らは高校生をちょうど卒業したそのような年の人たちです。 2명씩 중학교 예배와 2명은 중학교 예배, 2명은 고등부 예배를 찬양 인도하는 학생들이었습니다. 彼らは2人は中学生の礼拝の賛美を導くリーダー、そしてもう2人は高校生の賛美を導く賛美リーダーでした。 오랜 시간 찬양팀 멤버로 싱어로 있었지만 어떻게 하나님을 예배하고 찬양 인도해야 될지 몰라하는 친구들이었습니다. 彼らは長い間シンガーとしては賛美チームとして使えてきましたけども、どのように賛美をリードすればいいのか、賛美すればいいのかということはよく分からなかった人たちです。 그 친구들의 관심은 찬양팀을 잘 다루는 테크닉, 음악을 잘 사용하는 기술을 알고 싶어 했습니다. 彼らが求めていたのはその賛美チームをまとめていくそのようなテクニック、そして、賛美チームをもっと良くするようなそのようなテクニックを求めていました。 열정이 많고 또 꿈이 많은 아이들이었습니다. 情熱もありますし、また夢もたくさん持っているそのような青年でした。 하지만 어떻게 하나님을 기쁘게 하는 예배를 드릴지는 잘 모르는 친구들이었습니다. でも彼らはどうすれば創造主を喜ばせることができるだろうかということについてあまりよくわからない少年でした。 그 친구들에게 제가 제일 먼저 한 것은 하나님을 소개하는 것이었습니다. それで彼らに初めにしたのは創造主を紹介することからでした。 우리는 아는 만큼 보입니다. 私たちは知ってるぐらい知ってる程度知ってるぐらい私は見ることができます。 저는 한국에서도 초밥을 좋아합니다. 私は韓国でもお寿司が好きです。 많이 좋아합니다. とても大好きです。 어제 목사님과 함께 맛있는 초밥집에 가서 초밥을 먹었습니다. 昨日は私たちに、美味しいお寿司のお店に行きました。 역시 맛있었습니다. やっぱり美味しかったです。 초밥을 잘 몰랐을 때 그 초밥의 맛을 잘 몰랐습니다. その寿司をあんまり食べなかった時はその寿司の味があんまり分かりませんでした。 네, 맛있는 초밥을 먹기 시작하면서 어떤 것이 진짜 맛있는 초밥인지 알게 되었습니다. でも寿司が好きになってそれをまたいいものを食べ始めるとどれが本当の味かっていうことが分かり始めました。 우리는 경험하고 아는 것만큼 우리는 그것을 누릴 수 있습니다. 私たちが同じように経験してまた知ってるぐらいその程度で私たちは見ることができます。 우리가 하나님을 아는 만큼 또 하나님을 예배할 수 있습니다. 私たちが創造主を知るその程度で私たちの礼拝も決まってきます。 하나님을 예배하기 위해선 하나님을 아는 것이 동일하게 필요합니다. 創造主を礼拝するときに一番大切なものはどれだけ私たちが創造主を知っているかということです。 음악을 잘한다고 연주를 잘한다고 예배를 잘하는 것은 아닙니다. その、礼拝の技術がいいからといって礼拝が上手だというわけではありません。 하나님을 사랑하고 하나님을 잘 알아야 하나님을 잘 예배하는 것입니다. 創造主をよく知っていれば知っているほど創造主を礼拝することができます。 여러분 하나님을 잘 알고 계십니까? 皆さん創造主をよくご存知でしょうか？ 하나님을 잘 모르는 사람들에게 여러분은 얼마나 하나님과 예수 그리스도의 복음을 증거할 수 있으십니까? もし皆さんの周りに創造主を知らない方がいらっしゃったならば、皆さんどのくらいその創造主を紹介し、またイエス・キリストの話をすることができるでしょうか？ 하나님을 모르는 사람들에게 우리가 아무 말도 하지 못한다면 우리는 하나님을 알지 못하는 것일 수도 있습니다. もし私たちが未信者の方々にそのイエス・キリストの話を全くできないならば、創造主を知っているとは言うことはできません。 하지만 그 사람들에게 하고 싶은 말이 너무 많아서 우리의 말이 끝내 끊이지 않는다면 그 사람은 정말 하나님을 사랑하는 사람일 것입니다. でももし私たちの周りにその未信者に対して創造主に関してまたイエス・キリストの話たくさんの話があってもうこれ以上話すことでたくさん出てくるならばそれは創造主をたくさん知っておられるということです。 그러기 위해서 우리는 하나님을 알아야 합니다. そのために私たちは創造主を知らなければいけません。 우리 하나님을 어떻게 알 수 있을까요? どうすれば創造主を知ることができますか？ 말씀을 통해서 알 수 있습니다. 御言葉を通して知ることができます。 그래서 우리는 찬양 혹은 예배를 섬기는 것보다
하나님을 아는 것, 말씀을 보는 것을 더 사모해야 될 줄 믿습니다. です私たち礼拝をすることを考えるまず創造主を知ることをまず私たち考えなければいけません。 내 찬양하는 건 즐겁습니다. でも賛美することはとても楽しいものです。 내 말씀을 보는 건 좀 재미없습니다. でも御言葉を見るのはあまり面白くないかもしれません。 저만 그런가요? 私だけそうでしょうか。 하지만 우리가 말씀을 통해서 우리가 하나님을 알아갈 때 でも私たちは御言葉を通して創造主を知るときに 우리의 찬양은 더 깊은 하나님을 경험할 수 있습니다. でも私たちそのような私たちが賛美をするときもっと深い賛美をすることができます。 한국에서도 셰프가 나오는 요리 방송이 유행입니다. 韓国ではそのシェフが出る料理番組がすごく有名というか、今は流行です。 요리를 하는 방송을 보고 있으면 나도 그 요리를 하고 싶어집니다. そのテレビを見ていると私も料理をしたくなります。 그 요리가 맛있어 보이고 그리고 나도 할 수 있을 것 같은 자신감이 생깁니다. その料理がすごく美味しく見えますし、私もできるようなそんな気分になってきます。 하지만 실제로 그것을 요리를 해보지 않으면 요리를 하려고 하면 그것은 쉽지 않습니다. でも実際にその料理をしてみないとどれくらい難しいかってことは分かりません。 우리가 하나님을 예배하기 위해선 우리가 그것을 하나님의 말씀을 직접 우리가 읽어야 합니다. 私たちが創造主を知るためには直接この御言葉は自分自身が読まなければいけない。 그냥 듣고 구경하는 건 쉬울 수 있습니다. ただその御言葉を聞いて見学することは簡単かもしれない。 하지만 그 말씀을 묵상하고 그 말씀을 깊이 연구할 때 그 말씀은 우리에게 또 다른 깊은 깨달음을 줍니다. 私たちは直接その御言葉を見て読んで、そして自分たちが食べるときにそこに深い気づきがあります。 우리가 먹어보지 않은 음식을 사람들에게 맛있다라고 소개할 수 없습니다. 私たちが食べたことがない料理を他の人に美味しいと紹介することはできません。 저는 한국에 돌아가서 일본의 스시는 맛있다라고 얘기할 수 있습니다. 私は韓国に帰って日本のお寿司は本当に美味しかったと紹介することができます。 이유는 제가 먹어봤기 때문입니다. なぜなら私食べたからです。 제가 먹어보지 않고 한국 사람들에게 일본 스시가 맛있다고 얘기하는 것은 거짓말입니다. もし私がその寿司を食べないで韓国に帰って日本の寿司美味しかったというならそれは嘘です。 물론 일본에 더 깊은 맛의 스시가 있겠죠. 하지만 저는 그것을 또 경험한다면 저는 또 한국 사람들에게 상상할 수 없는 일본의 스시 세계를 소개할 수 있을 것입니다. もちろんその日本にはもっと深い味があるその寿司があるかもしれませんけども、それをもし私が食べることができたらまたその味を韓国に私の口から紹介することができます。 하지만 저는 제가 경험한 수준만큼 사람들에게 얘기해 줄 수 있습니다. 私がその経験した寿司のレベルでその話をすることができます。 예배도 마찬가지입니다. 우리가 하나님을 경험하지 못했는데 사람들에게 경험했다라고 하나님을 아는 것처럼 얘기하는 건 거짓말입니다. 私たちも同じように礼拝の中で創造主を経験してないにもかかわらず創造主を知っている、また経験したということを言うならばそれは嘘たちです。 우리의 수준은 아주 초보적인데 마치 우리가 하나님을 다 아는 것처럼 얘기하는 건 나쁜 것입니다. 私たちが創造主をこれだけしか知らないのに大きく知っているように言うことはそれは悪いことです。 하지만 우리는 사람들에게 무시당하고 싶지 않고 내가 대단한 사람처럼 보이기 위해서 우리는 하나님을 많이 하는 것처럼 얘기합니다. 私たちは周りの人から過小評価されたくない、また変に思われたくないという思いから私たちは創造主を知らないにもかかわらず大きく言ってしまうことがあります。 앞에서 찬양인도 하고 악기를 연주한다고 해서 하나님을 많이 하는 것은 아닙니다. この前に来て礼拝チームとして礼拝をするからゆえに創造主をたくさん知っているというわけではありません。 하지만 사람들에게 쉽게 내가 하나님을 많이 하는 것처럼 보일 수는 있습니다. でも私たちは簡単に他の人たちの前では創造主をたくさん知っているかのように振る舞うことができます。 눈을 감고 손을 들면 우리는 그렇게 보일 수 있습니다. 目を閉じて手を挙げてするならばそういうふうに見えるかもしれません。 또 눈물을 흘린다면 더 그래 보이겠죠. 涙を流すならそういうふうに見えるからかもしれません。 하지만 진짜 하나님을 사랑하는 사람이 하나님께 드리는 예배는 보이는 것과는 다른 차원의 깊은 은혜가 있습니다. 私たちが本当に創造主を賛美するということは見える世界ではない、本当に言葉に表すことができない深い恵みがそこにあります。 사람이 주는 은혜와 분위기가 주는 은혜는 하나님이 주는 은혜와 깊이의 차이를 비교할 수 없습니다. 創造主がくださるその恵みとそして雰囲気が導いていくその恵みと全く次元が違います。 사람들에게 아주 옅은 사람들에게
여러분의 은혜를 주시겠습니까? 아니면 하나님의 은혜를 주시겠습니까? 皆さんの周りの方々に皆さんは自分の恵みを与えたいと思いますか、それとも創造主の恵みを与えたいと思いますか。 하나님의 은혜를 주기 위해서 우리가 하나님을 알아야 합니다. 創造主の恵みを流し出すために私たちがその恵みを深く経験しなければいけない。 하나님을 예배하는 그 깊은 은혜를 경험해야 합니다. 創造主が与えてくれるその深い恵みを私たちがまず経験しなければいけない。 하나님을 찬양하는 진정한 기쁨을 경험해봐야 합니다. 賛美の中においても本当に賛美の中で溢れるその喜びを本当に経験しなければいけない。 그러기 위해서 우리는 하나님을 알아야 합니다. そのために私たちは創造主を知らなければいけない。 말씀을 봐야 합니다. 御言葉を見なければいけない。 예배의 목사님의 말씀을 경청해야 합니다. 前に立つ者のその御言葉に耳を傾けなければいけない。 성경 공부를 해야 합니다. 聖書の勉強もしなければいけません。 우리는 성경을 통해서 하나님을 알 때 비로소 우리는 하나님을 조금이나마 알 수 있게 됩니다. 私たちが聖書を通して創造主を知るときに少しばかり創造主を知ることができます。 찬양팀으로 섬기시기 전에 하나님을 먼저 하는 곳에 계십시오. 私たちがいつか賛美チームになるかもしれませんけれども、その前にまず私たちはその聖書の御言葉に耳を傾けなければいけません。 우리의 예배를 드리는 우리 태도부터 바꾸십시오. 私たちの礼拝に対する態度をまず変えなければいけないと。 목사님의 말씀을 지루해하지 마십시오. 前に立つ者の御言葉が語るときにですね、退屈な表情をやめるようにします。 큐티 시간을 귀찮아하지 마십시오. デボーションの時間を積極的に取るようにします。 목사님이 성경 공부하자 하실 때 내라고 순종하십시오. 牧師が聖書を勉強しましょうという時にはそうしましょうと積極的に答えてください。 여러분 그렇게 하시겠어요? 皆さんそのようにされましたでしょうか？ 아멘이십니까? アーメンですか？ 네, 아멘 하신 분은 순종하실 줄 믿습니다. アーメンと言われた方はそこに従っていかれるというふうに思います。 목사님이 다 보셨습니다. 私が見ました。 그런 예배를 드린 그런 하나님을 안 후에 우리가 하나님을 찬양할 때 私は創造主を知った後その賛美をするならば 진정한 변화가 일어나기 시작합니다. 本当の変化が私たちの中で現れてきます。 그냥 한 번 감동을 주는 눈물을 흘리는 한 번 감동을 주는 그런 은혜가 아니라 一度ただ涙がふっと流れるそのような礼拝ではなく 우리의 삶의 태도를 완전히 바꾸는 능력이 은혜를 경험하게 됩니다. 私たちの生活を完全に変えるような恵みがそこにあります。 여러분 그런 은혜를 사모하지 않으십니까? そのような恵みを受けたいと思われますでしょうか？ 그런 은혜를 경험하는 예배를 드리고 싶지 않으십니까? そのような恵みを与えるような礼拝をされたいと思いますでしょうか？ 그런 은혜가 있는 교회가 되기를 원하지 そのような 않으십니까? 恵みを流し出すような教会になりたいと思いますでしょうか？ 우리가 제일 먼저 결정해야 되는 것은 하나님을 아는 것입니다. 私たちがそのためにまず決めなければいけないことは創造主を知ることです。 교회 모두가 하나님을 알아갈 때 그 교회가 드린 예배는 은혜가 있을 수밖에 없습니다. この教会でみんなが聖書を知ってまたその創造主を知っていくそのような共同体になるならばそこから流れていく礼拝は恵みの礼拝というしかありません。 그런 교회 하나님은 함께 하십니다. そのような教会に創造主はもっと共にいてくださいます。 하나님이 함께 하실 때 능력이 나타나기 시작합니다. 創造主が共にいてくださるようにそこに力が現れてきます。 하나님은 살아계시기 때문입니다. 創造主は今も生きておられて働かれておられる。 옆에 있는 분에게 얘기하겠습니다. 하나님은 살아계십니다. 横の方にまたご挨拶しましょう。創造主は今も生きておられます。 우리가 예배드리는 하나님은 죽은 하나님이 아니십니다. 私たちが礼拝するその創造主は死んだお方ではありません。 철학책 속에 있는 이론의 하나님이 아니십니다. 哲学の本の中にあるその理論的な創造主ではありません。 수많은 우상들 중에 하나가 아닙니다. たくさんの偶像の中の一つではありません。 모든 신 위에 신이십니다. 偶像の神々のもっと上のもう本当に言葉ができないようなそのもう高いところにおられる。 하나님과 같은 존재는 이 세상에 아무도 없습니다. 創造主のようなお方はこの世界にどこにもいます。 그런 하나님을 예배할 때 そのようなお方を礼拝するときに 그런 하나님의 살아계심을 우리는 경험할 수 있습니다. その中で私たちが創造主生きておられることを確認することができます。 성경에 보면 두 주인을 섬기지 말라고 얘기하고 있습니다. 聖書には二股をかけてはいけないというふうに二人の主人に仕えてはならないと書かれています。 우리에게 두 주인은 무엇입니까? 私にとって二つの主人とはどういう存在でしょうか？ 하나님만큼은 아닐지라도
우리가 하나님처럼 사랑하는 것들을 이야기할 수 있습니다. もちろん創造主ではありませんけど、創造主と同じように愛するものがあるかもしれません。 제가 만약에 하나님만큼 커피를 사랑한다면 저는 두 주인을 섬기는 것입니다. もし私が創造主と同じようにコーヒーを愛するならば、そこは2つの主人に仕えていくことになります。 하지만 커피와 하나님은 비교할 수 없습니다. でもコーヒーと創造主は比較することはできません。 우리는 쉽게 돈과 혹은 가족과 우리 직장과 혹은 우리의 취미 생활과 하나님을 비교할 때가 있습니다. 私たちの中には時にはお金、また趣味生活、家族、またいろんなことを創造主と比較してしまう時があります。 그것은 하나님을 슬프게 하는 것입니다. それは創造主を悲しませることです。 그것은 성경의 영적 간음이라고 얘기합니다. それは聖書の中で霊的な姦淫だと書かれています。 하나님을 치욕스럽게 만드는 죄입니다. 創造主を恥ずかしめるそのような存在です。 하지만 우리는 이것을 자주 범합니다. 이런 죄를 자주 범합니다. でも私たちの中を見てみると、私たちも同じようなことをところでそのまましています。 그래서 성경은 우리에게 말합니다. 두 주인을 섬기지 말라고. ですから創造主はこの御言葉の中で2つの主人に仕えてはいけないと語っています。 예배를 드리기 전에 우리의 마음을 늘 돌아보아야 합니다. 私たちが礼拝を捧げる前に私たちの心はどうであるかということをいつも見なければいけません。 내 마음 안에 하나님처럼 높아진 것은 무엇인가? 私たちの心の中で創造主と同じように高く掲げられているものは何だろうか。 나의 자동차일 수도 있고요, 나의 가족일 수도 있고요, 직장일 수도 있고요, 친구일 수도 있습니다. 自分の車、また家族、また職場、そして自分の時間、そのようなものかもしれません。 혹은 내가 연주하는 기타일 수도 있습니다. 時には私たちが礼拝に使うそのギターかもしれません。 혹은 내가 예배하는 이 예배일 수도 있습니다. もしくはこの私たちが礼拝するこの礼拝かもしれません。 예배는 하나님께 드리는 방법이지 예배 자체는 우리의 목적이 아닙니다. 礼拝は私たちが創造主に礼拝を捧げるためのそのような方法の一つでありますけれども、創造主ではありません。 하지만 우리가 우리 예배, 우리 교회만 얘기하고 하나님을 예배하지 않는다면 우리는 하나님이 아닌 교회와 예배를 예배하는 것입니다. でも私たちのこの礼拝が、私たちの教会がそのようになってしまうならば、そこにも創造主を悲しませる要素がたくさん出てきています。 우리는 예배를 쉽게 주일날 드리는 예배 예식만을 예배라고 생각합니다. 私たちは簡単に礼拝のその順序が礼拝だと思うことがあります。 하지만 우리가 내 안에 품는, 내 안에 소중하다고 생각하는 것, 그것을 따르는 마음 또한 예배입니다. でも私たちが本当に一番大切なものに、その方に従っていくそのような思いも礼拝の一つです。 우리 안에 그 숨은 마음을 우리는 빨리 알아야 합니다. ですから私たちの心の中にあるそのような隠れた思いをきちんと把握して、またそれを発見しなければいけません。 하나님 앞에 정직해야 합니다. 創造主の前に正直な思いでいなければ。 빨리, 그리고 하나님이 기뻐하지 않으시는 우상을 빨리 버려야 합니다. 創造主が喜ばれていない、もし偶像があるのはそれを早く捨てなければいけません。 다이아몬드와 돌이 있습니다. 어느 것을 여러분은 다이아몬드와 돌을 동일하게 가지고 있는 것은 동일하게 취급하는 것은 바보스러운 일입니다. 私たちがダイヤモンドと普通の石があるならば、それは同じようにダイヤモンドの石も同じように扱うことはバカみたいなことです。 하나님 우리에게 있어서 귀중한 보석과 같은 분이 있습니다. 創造主は私たちにとって本当に宝物のようなその存在です。 그분이 없이는 우리는 존재할 수 없습니다. 創造主なしに私たちは生きることはできません。 그런데 우리는 길거리의 돌과 같은 것을 우리의 인생의 소중한 것으로 자꾸 가지고 있습니다. でも私たち時々道端にあるその石ころを本当に大切なものとして私たちの心の中に、持ってくることがあります。 여러분이 가지고 있는 하나님이 여러분에게 소중한 건 우리에겐 하나님 한 분만으로 충분합니다. 私たちが告白するべきことは創造主お一人で十分ですというその告白です。 사단은 자꾸 우리에게 너 이것도 필요하지 저것도 필요하지 자꾸 우리에게 이야기합니다. サタンは私たちに対してこれもあなた必要ですよ、これもいるでしょう、あれもいるでしょう、そんな言葉をかけてきます。 그래 맞아 나에겐 이것도 필요해라고 자신을 속이게 됩니다. 私たちはそれを聞くときに、あ、そうだ、これも必要、あれも必要、これも必要、騙されていきます。 근데 어느 순간 우리에게 정말 중요한 하나님은 빠지고 이것만 남을 때가 남는 순간이 올 것입니다. でも私たちがいつか何かにぶつかったときに創造主がない、私たちが大切にしたものだけが残っているその姿を見ることがあるかもしれません。 결국은 우리는 하나님을 섬기기 위해서 섬기던 우리들이 진리가 아닌 다른 비진리를
따라갈 때가 있습니다. 私たちは創造主を礼拝すると言いながらも本質的なものを求めないで非本質的なものに心がいってしまう時があります。 가끔 우리는 하나님을 위해서 과감해질 필요성이 있습니다. 私たちは創造主のために時には勇敢になる必要があります。 하나님을 예배하는 데 있어서 음악이 하나님을 예배하는 데서 방해가 되는데 우리는 음악을 내려놓을 필요성이 있습니다. もし創造主を礼拝するためにもし音楽が邪魔になるならばその音楽もやめる必要もあります。 하나님을 예배하는 데 있어서 악기가 방해되면 우리는 악기를 내려놓을 필요성이 있습니다. 創造主を礼拝するためにもし楽器が邪魔になれば楽器も捨てなければいけない。 우리는 하지만 두려워합니다. でも私たちはこんなふうに恐れを持っています。 악기와 음악이 없으면 하나님을 예배하지 못할 것 같은 두려움이 있습니다. この楽器と何かがなければ礼拝ができないようなその思いになる時があります。 하지만 하나님은 언제 우리에게 그것을 요구하셨나요? でも誰がこの楽器がなければ礼拝ができないと言ったんです。 성경에 보면 수많은 악기와 찬양하는 방법에 대해서 이야기는 하십니다. もちろんそう、この聖書の御言葉を見るといろんな楽器を使って、方法を通して礼拝をするその姿を見せてください。 하지만 예배의 본질적 의미는 행위가 아니라 그 행위 이전에 우리의 마음의 태도입니다. でも聖書が語っている大切なことはそのような方法の前に私たちの心の態度がどうであるかということを語っている。 우리가 예배의 본질을 회복하기 위해선 우리가 하나님 앞에 버려야 될 것을 우리는 살펴보아야 할 것입니다. ですから私たちが本当の礼拝を捧げる前にもう一度私たちの心から何を捨てるべきかということを考えなければいけない。 우리는 두 주인을 섬기지 않기 때문입니다. 私たちは二人の主人に仕えることができないからです。 하지만 우리가 한 분 하나님만을 예배할 때 음악과 그 외 악기는 하나님을 예배하는 좋은 도구가 될 수 있습니다. 私たちがもしそのようなものを捨てて一つの創造主に従うならばその音楽もまた楽器も創造主を褒めたたえるその素晴らしい道具として使われていきます。 도구를 사랑하는 것이 아니라 하나님을 사랑하는 것이 지혜입니다. 道具を愛することではなく創造主を愛することは知恵の始まりです。 하나님을 사랑할 때 그 도구들도 하나님을 사랑하는 좋은 통로로 사용되어질 것입니다. 創造主を心から愛するときに私たちが使っているその道具も創造主を愛するための道具に変えられていきます。 악기 연주를 잘하고 싶으십니까? 노래를 잘하고 싶으십니까? 楽器が上手くなりたいでしょうか。また賛美が上手くなりたいでしょうか。 그거 먼저 우리에게 해야 될 것은 하나님을 사랑하는 것입니다. その前に私たちが考えなければいけないのは創造主を愛する。 하나님을 사랑하는 사람에게서 나오는 악기와 노래는 잘하지 못해도 아름답게 들립니다. その創造主を心から愛する方々が捧げるその、礼拝の賛美また楽器の演奏は上手じゃなくても美しさがあります。 앉아있는 회중이나 나나 하나님 모두 아십니다. 私たちもまた座っている会士の方々また創造主もそれをご存知です。 찬양하는 나의 노래가 연주하는 나의 연주가 하나님을 위한 것인지 사람들에게 보여지기 위한 것인지 私たちがやっているその演奏が創造主のためにやっているのかもしくは自分を自慢したいがためにやっているのか 하나님을 사랑할 때 어떤 연주를 하더라도 그것은 하나님을 기쁘시게 할 수 있습니다. 創造主を愛するならばどのような演奏方法でも創造主は愛してください。 하나님을 먼저 사랑하시겠습니까? 創造主をまず愛されますでしょうか。 부주인이 아닌 하나님만 사랑하시겠습니까? 二人の主人ではなくて創造主だけにお使いする決心ができますでしょうか。 옆에 있는 분에게 얘기하겠습니다. 하나님만 사랑하겠습니다. 横の方に宣言しました。創造主だけを愛します。 創造主だけを愛します。 하나님을 사랑하는 사람이 훈련되어진 찬양팀이라면 그 예배는 더할 나위 없이 좋습니다. 創造主を愛する方が集まるそのような賛美チームであるならばもう言うことなく本当に素晴らしい賛美チームだと思います。 하나님을 사랑하는 사람들이 악기를 연주하기 시작할 때 그 예배는 은혜가 있습니다. 創造主を愛する方々がその礼拝をされてまた演奏を始めるならばそこに素晴らしい恵みがあります。 그래서 이 시간 우리가 이번 세미나를 통해서 우리가 하나님을 사랑하는 것을 먼저 이야기했다면 잠시 우리는 어떻게 우리가 악기를 통해서 하나님을 예배할 것인지에 대해서도 이야기할 것입니다. このセミナーを通してどうやって創造主を愛しても礼拝するかを学んだならば次のところではどのようにして楽器を使って創造主を礼拝するかを学びたいと思います。 하지만 절대로 악기 자체로 하나님을 예배할 수는 없습니다. でも楽器自体を通して創造主を礼拝することはできます。 악기를 연주하는 우리의 마음이 하나님을 예배드리게 하는 것입니다. 私たちの創造主に対する思いが楽器を通して創造主を礼拝することになるからです。 기타만이 피아노만이 악기는 아닙니다. ギターとまたピアノだけが楽器ではありません。 우리의 몸도 하나님께 드리는 악기입니다. 私たちの体も創造主に対する素晴らしい楽器になることです。
내가 입으로 찬양하기 시작할 때, 내가 손을 들고 찬양할 때 私たちが口を通してまた手を挙げて賛美をするときに 하나님을 찬양하는 악기가 되는 것입니다. 創造主を礼拝する楽器になることができます。 나의 하는 말이 하나님을 찬양하기 시작할 때 우리는 하나님을 예배하는 악기가 되는 것입니다. 私たちの口から創造主を愛する本当の告白が出るなら、それを創造主は楽器として見ています。 우리는 그러한 예배를 온전한 예배라고 얘기합니다. そのような礼拝を私たちは全く礼拝というふうに言っています。 보이지 않는 우리의 마음과 보이는 우리의 몸이 하나님께 함께 예배를 드릴 때 그 예배가 온전한 예배입니다. 見えない私たちの心と、そして見える私たちの口からの告白を通しても賛美を捧げる、それが全く礼拝という。 한국에서 여성분들이 명품 가방을 좋아합니다. 韓国ではブランド、韓国の女性の方々、ブランド品が大好きです。 여러분도 솔직히 좋으시죠? 皆さんも好きですか？お好きですか？ね、違いますか？ 명품을 좋아하는 한 가지 이유가 있습니다. そのブランドが好きな一つの理由があります。 진짜이기 때문입니다. 本当だからです。本物だからです。 하지만 가짜는 아무리 비슷한 가짜는 좋아하지 않습니다. でも偽物であっても、どれだけ素晴らしいものであっても偽物は偽物嫌だ。 아무리 진짜처럼 보인다 할지라도 그것은 처음부터 가짜이기 때문입니다. どんなに本物に見えようとしても偽物、これが偽物ならばそれは全部。 우리가 드린 예배 또한 하나님께 드린 진짜가 되어야 될 줄 믿습니다. 私たちが捧げる礼拝も創造主から見られて本当の礼拝になりたいと。 거의 비슷하게 예배 드리는 것 같은데라고 예배하는 예배가 아니라 진짜 하나님이 기뻐하시는 예배를 드려야 될 줄 믿습니다. そんなふうに見えるんだけどなというそんな礼拝ではなくて、本当に心から主を礼拝する、喜びを持って礼拝する、そのような礼拝になりたいと思います。 여러분 그런 예배를 사모하시겠습니까? 皆さん、そのような礼拝を求めておられますでしょうか？ 그러기 위해선 따라하겠습니다. ではちょっと、ついていってみましょう。 하나님을 알자. 創造主を知ろう。せーの、創造主を知ろう。 그리고 두 번째 하나님을 사랑하자. 二つ目は創造主を愛そう。せーの、創造主を愛そう。 그 마음이 결국은 하나님을 찬양하는 하나님 기쁘시게 하는 마음이 될 줄 믿습니다. そのような心が本当の礼拝につながっていくものだというふうに思います。 나에게 내가 사모하는 찬양이 있습니다. 私がよく歌うその賛美があります。 나 주님의 기쁨 되기 원하네. 나 주님의 기쁨 되기 원하네. 이 찬양의 가사는 私が主の喜びになりたい、そのような賛美がありますけれども。 찬양도 불러주십시오. 찬양도 불러주세요. 네. 私が主の喜びになりたいと。 찬양이 없나요? 네, 일본에 없어요? 네. 네. 이 찬양의 가사는 하나님의 기쁨이 되기 원한다라는 내용입니다. その賛美のタイトルは私が主の喜びになりたいというそのようなタイトルです。 하나님의 기쁨이 되는 것은 즐거운 일입니다. 主の喜びになるということは本当に素晴らしいことです。 가끔 우리는 은혜를 받기 위해서 예배를 드립니다. 時々私たちは恵みを受けるために礼拝を捧げがちです。 하지만 사랑하는 사람에게 주는 선물은 내가 은혜를 받기 위해서가 아니라 상대방을 기쁘게 하기 위해서입니다. でも一番大切なことは、私たちが愛する方に何かするときに相手が喜ぶことを望むように、私たちも礼拝する相手が喜ばれるようなことを考えなければいけない。 상대방에게 선물을 준비할 때 내가 필요하고 내가 좋은 것이 아니라 상대방이 필요하고 좋은 것을 준비합니다. 私たちもプレゼントをするときに自分が必要なものを相手に渡すんじゃなくて、相手が必要なものを渡すときに喜ばれます。 그 선물을 포장할 때도 대충 신문지에 싸지 않습니다. 예쁜 포장지에 담아줍니다. 私たちも何かプレゼントをするときに新聞紙に適当に包んで渡す人はあまりいません。きれいに包んで渡します。 그리고 그 선물을 내가 좋아하는 사람에게 주었을 때 그 사람이 기뻐하는 것으로 우리는 기뻐합니다. 私たちが相手が喜ばれるようなプレゼントを準備して渡して相手が喜ばれる姿を見るときに、私たちも喜びを分かち合うことができます。 우리는 선물을 주고 나서 나에게 선물이 없냐라고 얘기하지는 않습니다. 私たちは相手にプレゼントを渡して、私にプレゼントはないのっていうことはありません。 근데 우리는 예배를 드릴 때 하나님께 예배를 드리면서 하나님 저에게 은혜를 주세요라고 얘기합니다. 私たち時々礼拝をするときに、私たち礼拝を捧げておきながら、私たちに恵みをくださいという模様を持つときがあります。 예배는 하나님을 기쁘게 하는 것입니다. 礼拝は創造主を喜ばせることです。 나를 즐겁게 하는 것이 아닙니다. 私たちを楽しませるものではありません。 미처 우리가
그 안에 은혜를 경험하지 못한 것 같을지라도 우리는 예배를 드린 것만으로도 충분합니다. 私たち時々恵みを受けたことが受けなかったような思いになるかもしれませんけれども、私たちが本当に心から礼拝したならばそれで十分です。 하지만 여기에 필요한 것은 내가 원하는 예배가 아닌 하나님을 원하는 예배. 첫 번째는 하나님을 원하는 예배입니다. ここで一番大切なものは私たちが喜ばしい礼拝ではなくて創造主が喜ばれる礼拝ということです。 그리고 그 마음을 대충이 아니라 예쁜 선물 포장지에 집어넣듯이 소중하고 예쁘게 하나님께 드리는 것 또한 필요합니다. 私たちが適当にこう包んで私のにが喜ばれないように私たちの思いも適当にして礼拝するんではなくて本当に心から主にお捧げするものだと思いながら礼拝の態度また心を準備しなければいけません。 그렇게 하나님께 우리의 마음과 그 보여지는 것이 함께 하나님께 드릴 때 하나님은 기뻐하십니다. 私たちが見えるそのようなものとまた見えないものをきちんと準備して捧げるときに創造主が喜んでください。 네, 하나님은 놀라운 것은 하나님은 좋으신 아버지이십니다. でも驚くことは創造主は素晴らしいお父さんだということです。 그 선물을 받으시고 가만히 계시지 않으십니다. その私たちが捧げたプレゼントをいただいて静かにしておられる方ではありません。 더 많은 것을 우리에게 주신 분이 우리 아버지이십니다. 私たちがお渡ししたそのプレゼントよりもっと大きいものを私たちに与えてくださいるそのお父さんです。 하지만 하나님 우리의 마음의 중심을 아십니다. でも創造主は私たちの心の中心を見ておられます。 하나님이 주실 은혜를 위해서 이것을 주는지 아니면 정말 하나님을 사랑해서 주는지 하나님 아십니다. 私たちがその礼拝の中でいただく恵みを求めてあげるものなのか、それとも心からお渡しするものなのか見ておられます。 저에겐 자녀가 셋이 있습니다. 私には3人の子供がおります。 딸, 아들 있습니다. 娘、息子、息子です。 딸은 이번에 14살입니다. 今、私の娘は14歳です。 저는 딸이 너무 좋습니다. 私は娘のことが大好きです。 하지만 이 딸이 아빠인 제가 자신을 좋아한다는 것 또한 알고 있습니다. 娘もお父さんは私のこと好きなんだなということも知っています。 그래서 아빠에게서 좋은 것이 나온다는 것 또한 알고 있습니다. お父さんがいいものをくれるんだということもよく知っています。 그래서 가끔은 아빠가 좋아서 아빠에게 편지를 쓰는 것이 아니라 아빠에게 무언가를 얻어내기 위해서 편지를 쓸 때가 있습니다. そのような娘が時々お父さんから何かいいものをもらうために手紙を書いてお父さんにいい手紙を書いて渡す時があります。 하지만 아빠인 저는 그 딸의 마음을 압니다. 私はでもお父さんですからその娘の気持ちよくわかります。 이 딸이 나를 사랑하는 것 또한 알지만 지금 이 편지는 사랑해서라기보다 나에게 선물을 받기 위해서이구나 압니다. この手紙が私を愛するからもちろんそうかもしれないけどその後ろにある気持ち私から何かプレゼントをもらいたいんだなっていう気持ちも分かっています。 하지만 선물을 주는 결정은 제가 합니다. プレゼントをあげるかあげないかの決定は私がします。 선물을 줄지 안 줄지는 그때와 방법은 크기는 제가 결정합니다. いつどのようなプレゼントを渡すか渡さないかは私にかかっています。 하지만 이 아이를 사랑하기 때문에 이 사랑하는 아이에게 필요한 것을 주고 싶은 마음은 아빠의 마음입니다. でもこの愛する娘が必要なものがあるならそれを与えることがお父さんの気持ちです。 하나님께 진심으로 하나님께 예배를 드리면 하나님은 그 예쁜 마음으로 우리에게 은혜로 선물을 주십니다. 私たちが本当に心から礼拝を捧げるならば創造者その気持ちを受け取ってくださって私たちに大きなものをまたさらに与えてください。 혹시 서로 의도적인 예배이다 할지라도 하나님은 그 예배를 통해서 우리에게 은혜를 주십니다. もちろん時には意図的な思いを持って礼拝を捧げたとしてもそこには創造主が思いを与えてくださって恵みをくださるかもしれません。 하지만 하나님은 마음으로 예배를 드리는 것을 원하십니다. でも創造主は心から礼拝を捧げることを望んでおられます。 그런 예배를 통해서 하나님은 우리에게 하나님의 살아계심을 나타내십니다. その礼拝を通して創造主が今も生きておられることを表してくださいます。 오늘 이야기를 정리하도록 하겠습니다. 今日の話をまとめたいと思います。 하나님을 예배하는 것은 創造主を礼拝することは 교회당에서만이 아닙니다. 教会だけですることではありません。 찬양만이 아닙니다. 賛美だけではありません。 하나님을 예배한다는 것은 創造主を礼拝するということは 하나님의 말씀대로 살고 創造主の御言葉通りに生きて 하나님을 자랑하고 創造主を自慢しながら 또
또 하나님을 마음으로 사랑하고 またその人を心から愛して 또 그것을 기쁘게 표현할 때 그것이 하나님을 예배하는 것입니다. その人を喜びを持って表現するときにそこに喜びがあります。 여러분은 어떤 예배를 드리시겠습니까? 皆さんどのような礼拝を捧げたいと思いますでしょうか。 하나님을 기쁘게 하는 예배를 드리지 않으시겠습니까? 創造主が喜ばれる礼拝を捧げたいと思われませんでしょうか。 그렇다면 오늘 이 시간 여러분 공감하셨다면 결정하셔야 합니다. 皆さんがもしこのセミナーの中で共感する部分があるならば今心を決めたいと思います。 말씀을 보기로 결정하셔야 됩니다. 御言葉を読むように決めなければ。 하나님만 사랑하시기로 결정하셔야 創造主 합니다. だけを愛することを決めていただきたいと思います。 보이지 않는 것과 보이는 것으로 모두로 하나님을 예배하기로 결정하셔야 합니다. 見えるところと見えないところ全てのものを持って創造主を愛することを決めていただきたいと思います。 긴 시간이 우리에게 필요할 수도 있습니다. 長い時間がそれについて必要かもしれません。 하나님의 은혜가 바로 우리에게 임하지 않을 수도 있습니다. 創造主の恵みがすぐには来ないかもしれない。 하지만 하나님을 사랑하는 자와 하나님은 함께 하십니다. でも創造主を愛する者と私たち共にいてください。 이번 이 시간이 그렇게 하나님을 사랑하는 여러분을 통해서 하나님을 예배하는 좋은 기회가 되기를 원합니다. このセミナーを通して創造主をもっと愛するその素晴らしい機会になれればと思います。 이 시간 잠시 눈을 감고 기도하기 원합니다. この時間、しばらくの間目を閉じて祈りたいと思います。 하나님 나의 마음을 감찰해 주세요. 創造主私たちの心を観察してください。 하나님이 기뻐하시는 예배를 드리기 원합니다. 創造主は喜ばれる礼拝を捧げたいと思います。 사람들을 위한 예배가 아니라 하나님을 위한 예배를 드리기 원합니다. 人々を喜ばせる礼拝ではなくて創造主を喜ばせる礼拝。 나를 위한 예배가 아니라 하나님을 위한 예배를 드리기 원합니다. 私のための礼拝ではなくて創造主のための礼拝。 살아계신 하나님을 경험하는 예배를 드리기 원합니다. 今も生きて働かれる創造主を経験する礼拝になります。 하나님을 부끄러워하지 않는 예배를 드리기 원합니다. 創造主を恥かめるそのような礼拝になるとないように。 그리스도의 향기처럼 영향력 있는 삶을 살기 원합니다. キリストの香りのように影響力を与えるそのような生き方ができます。 이런 내용의 결단을 우리의 마음으로 이 시간께 여러분의 입술로 고백하면서 함께 하나님께 기도하기 원합니다. このような私たちの決定または思いを今祈りを通して創造主様に捧げたいと思います。 이 시간 함께 기도하겠습니다. 같이 각자의 고백으로 기도하겠습니다. それぞれにお願いいたします。 하나님 시간을 주시옵소서. 하나님私たちの思い、私たちの喜ばれる私たちをあなたがどういうふうにあなたその道を礼拝することができますように助け導いてください。私たちの心の中をあなたが全てのことに私たちの心の中にあなたが喜ばれないようにあなたたちの意識をまた自分の方向に私たちの思いがあるから取り去って私たちが望まれる礼拝なんだ。心はどうなんであるか助け導きください。そのために私たちが決断をすることができます。私たちのその 하나님 감사합니다. 天のお父様ありがとうございます。 하나님을 알 수 있는 創造主を知ることができる。 하나님을 예배하는 것을 깨닫게 하시는 시간 주시면 감사합니다. 創造主を礼拝することは何であるかを気づかせてくださったこの時間ありがとうございます。 이제는 아는 것에서 멈추지 않고 今この時間私たちが知るだけでそこで止まるのではなくて 우리의 삶으로 하나님을 예배하기 원합니다. 私たちの生き方を通してあなたを喜ばせる礼拝になりたいと思います。 나의 매일의 삶에서 하나님을 경험하기 원합니다. 私たちの毎日の生活の中であなた様を経験することができます。 이 땅에서 하나님이 우리의 자랑이 되시길 원합니다. この私たちのこの人生の中であなた様だけが私たちの自慢になることができます。 주님, 우리 교회를 사용하여 주시옵소서. 私たちそれぞれの教会をあなたが用いてくださいます。 하나님, 내가 드리는 예배 안에 함께하여 주시옵소서. 私たちが捧げる礼拝に共にいてくださいます。 부족한 나를 사용하여 주시옵소서. 私たちでありますがどうぞお使いください。 함께하실 줄 믿으며 예수님의 이름으로 기도드립니다. 共にいてくださることを感謝して愛するイエス様の名前を通してお願いいたします。 아멘. 예, 하나님께 감사의 박수, 영광의 박수 드리겠습니다. 創造主に感謝の拍手を